Respect to Sri Chandrababu Naidu Garu is primarily a political issue confined to Andhra Pradesh. It is a battle of wits between the two political parties in Andhra Pradesh, which has no consequence or which has no effect on Telangana or its people. So, most certainly our stand is very simple. It's a political issue confined to another state. What happens in Karnataka, what happens in Tamil Nadu, what happens in Andhra Pradesh, what happens in Chhattisgarh is of no consequence here. Agar koi aake yahan pe nautanki karna chahe, I would only say Begana Shadi mein Abdullah Diwana. Yem sambandham ikkada maaku? Telangana rajakeeyalaki, Andhra Pradesh lo jarige rajakeeyalaki yem sambandham andi? Chandrababu Naidu gar arrest ayindi Andhra Pradesh lo. Rallylu dharnalu cheyadalchukunte nirmohamatanga Andhralo cheyandi. Evaru antunnaru mimmalni? Hyderabad lo rallylu chesi, Hyderabad lo rallylu teesi, meeru modalu agandi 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 tondare enduku padutunnavaa? Aavu brother. Meeru rallylu istaru modalu, ikkada rajakeeya rally evaru istaru? Tellaru inkolu istaru poti rally. Mari mem em cheyala? Ante pakkintlo panchayati kuda ikkada memu इकड दा तेलुकारा इधर पद्धति नेमेंटे चेलुको आंध्र प्रदेश में तलपड़ी राजमंड्री भूमि दद्दरी र्यील दीयर दीयी वालू दीयर मे बाध मध्य इधन वाल वाल पंचायत इक हईदराबाद को मरी मेमिड प्रभुत्मु शांति भद्रत समस्या तलते सहजा इक प्रभुत् बाध्यता कदा अटंट अट्ठाला वालों मुंदर नैक्स्ट इंको आये र्यी अटाड़ा वाल घर्षण की वेद कावला विजयवाड़ा अमरावती लेदा राजमंड्री लेदा कर्नूल लेदा अक्कड चेयंडि वद्दंटारु एवरना अक्कड चेयकुंडा इक्कड वच्चि राजकीयं चेयडं राजकीयं चेयडं अंटे नाकु अर्थं कादु इंकोटि इदि अत्यंगा रेंडु राजकीय पार्टील तगादा अक्कड आ पार्टीलकु इक्कड स्थानं लेदु उनिकि लेदु इक्कड एंदुकु मरि नाकु अर्थं कादु अल्टिमेट गा ओकटे बास चेप्पेदि नेनु अल्टिमेट गा ओकटे इश्यूस लैक् दिस् सेन्सिटिव इश्यू अन्नप्पुडु सेन्सिटिव गा हैंडिल चेयालि इंकोटि रनिंग कामेंट्री चेप्पिनट्टु रोजू कामेंट्री चेप्पाल्सिन अवसरं लेदु कदा न्याय पोराटं चेस्तुन्नारु चंद्रबाबु नायडु गारु न्याय पोराटं चेस्तुन्नारु आयनकि एं न्यायं जरुगुतुंदो जरुगुतुंदि न्यायस्थानंलो उंदि मैटर द मैटर इज सब ज्यूडिस वै दिस एग्जुबरेंस अंड मैटर सब ज्यूडिस उंदि एवरु पडते वाळ्ळ रोड मीदकि वच्चि कामेंट्री चेस्ता अदि कूडा तप्पे कदा इट इज अंडर एग्जामिनेशन माकु सी ऐ एम फ्रेंड्स विथ लोकेश ऐ एम फ्रेंड्स विथ जगन ऐ एम फ्रेंड्स विथ पवन कल्याण ऑल्स नाकु अंदरू दोस्तुले నాకు ఆంధ్రాలో నాకేం తగాదాలు లేవు అక్కడ నాకు ఇప్పటికిప్పుడు పోయి యుద్ధాలు చేయాల్సిన అవసరం లేదు వాళ్ళకు కూడా ఇక్కడ ఏం లేవుగా స్టేక్స్ అట్లాంటప్పుడు లేనిపోని పంచాయతీలు ఎందుకు పెడుతున్నారు మాకు మాకు మేము చక్కగా ఉన్నాం ఇవాళ హైదరాబాద్లో ఏ ప్రాంతం వాళ్ళైనా ఆంధ్ర అయినా రాయలసీమ అయినా కేరళ అయినా పంజాబ్ అయినా అందరూ కలిసిమెలిసి ఉన్నాం ఇక్కడ లేని పంచాయతీలు ఎందుకు పెట్టాలా రెండు రాజకీయ పార్టీలు ప్రజలు బాగున్నారు ఆంధ్ర ప్రజలు ఇక్కడ ఉన్న వాళ్ళు సుభిక్షంగా ఉన్నారు సంతోషంగా ఉన్నారు పదేళ్ల నుంచి సుఖంగా ఉన్నారు వాళ్ళని ఇబ్బంది పెట్టడం ఎందుకు ఇక్కడికి వచ్చి మీరు వాళ్ళలో లేని వైషమ్యాలు లేపి లేని రాజకీయ కక్షా కార్పణ్యాలు లేపి అది మాకు చుట్టి లేదా ఇంకొకలకు చుట్టి దాని నుంచి ఇంకేదో సాధిద్దాం అనుకుంటే అది ఎట్లా కరెక్ట్ అవుతుందండి తప్పు కదా నేను నాకు లోకేష్ గారు ఫోన్ చేసి అడిగారు ర్యాలీలు పర్మిషన్ ఎందుకు ఇవ్వట్లేదు అంటే వేరే ఒక ఫ్రెండ్ ద్వారా మాట్లాడారు నేను అదే చెప్పాను బ్రదర్ ఇవాళ మీరు చేస్తారు రేపు ఇంకొకరు చేస్తారు మీకు పోటీగా మరి ఇక్కడ హైదరాబాద్లో శాంతి భద్రతలు ఏమవ్వాలా అది కూడా ఐటీ కారిడార్లో తెలంగాణ ఉద్యమంలో కూడా ర్యాలీ కాలేదు గుర్తెచ్చుకోండి మీరు అప్పుడు కూడా అప్పటి ప్రభుత్వాలు అలౌ చేయలేదు ఎందుకంటే ఐటీ యాక్టివిటీ దెబ్బతినకూడదు ఆ ప్రాంతంలో వాతావరణం దెబ్బతినకూడదని మేము ప్రయత్నం చేస్తుంటే హైదరాబాద్ సువీక్షంగా ఉండాలి శాంతంగా ఉండాలి ఇవాళ ఎంతోమంది వేలాది మంది ఆంధ్ర సోదరులు ఇక్కడికి వచ్చి పెట్టుబడులు పెడుతున్నారు మరి వాళ్ళ పెట్టుబడులు కానీ వాళ్ళ భవిష్యత్తు కానీ ఇక్కడ వాళ్ళకు వస్తున్న రిటర్న్స్ కానీ అవన్నీ బాగుండాలంటే హైదరాబాద్లో లా అండ్ ఆర్డర్ ఎఫెక్టివ్గా ఉండాలి ఉండాలి అంటే ఆ రాజకీయ గొడవల్లో మేము తల దూర్చకూడదు మేము అందుకే ఒక స్టాండ్ తీసుకున్నాం మాకు ఆ విషయంలో మా పార్టీగా ఎలాంటి ఆసక్తి లేదు ఎవరైనా ఇండివిజువల్గా మాట్లాడింటే మాట్లాడిండొచ్చు కానీ పార్టీ స్టాండ్ కాదు వీ బిలీవ్ దట్ ఇట్స్ ఎ పొలిటికల్ బ్యాటిల్ బిట్వీన్ టూ పార్టీస్ అండ్ ఐమ్ సేయింగ్ దిస్ యాజ్ ఎ పార్టీ వర్కింగ్ ప్రెసిడెంట్ రెండు పార్టీల మధ్యన జరుగుతున్న రాజకీయ ఘర్షణ అది ఆ ఘర్షణలో వాళ్ళు వాళ్ళు ఏమన్నా చేసుకుంటే ఇక్కడ అనవసరంగా గొడవలు అవుతాయి హైదరాబాద్లో ఉండే అందరికీ ఇబ్బంది అవుతుందని చంద్రబాబు అరెస్టుకు తెలంగాణ రాజకీయాల సంబంధం ఏంటి హైదరాబాద్లో చంద్రబాబు ఏపీలో అరెస్ట్ చేస్తే ఇక్కడ ర్యాలీలు తీయడం అనేది కేటీఆర్ కూడా కామెంట్ చేశారు మీరు కూడా ఆయన ఫోన్ చేశారంట అన్నా రాష్ట్ర దేశవ్యాప్తంగా తెలుగోలు ఎక్కడున్నా వాళ్ళందరూ రోడ్డుపైకి వచ్చి చంద్రబాబు గారికి సంకేతం తెలుపుతం జరిగింది ఇంతేకాకుండా ప్రపంచవ్యాప్తంగా కూడా తెలుగోలు రోడ్డుపైకి వచ్చి సంకేతం తెలుపుతం జరిగింది దాంట్లో తప్పు లేదు శాంతియుతంగా వాళ్ళు బయటికి వచ్చి సంకేతం తెలుపుతున్నారు దానికి వాళ్ళందరూ ఎందుకు కంగారు పడుతున్నారు నాకైతే అర్థం అవట్లేదు సిడ్నీలో కూడా ఏపీ వాళ్ళు ప్రశాంతంగానే ఉన్నారు యూరోప్లో ఉన్న వాళ్ళు ఏపీ ఆంధ్రులందరూ ప్రశాంతంగానే ఉన్నారు అమెరికాలో ఉన్న ఆంధ్రులందరూ ప్రశాంతంగానే ఉన్నారు లండన్లో ఉన్న ఆంధ్రులందరూ ప్రశాంతంగానే ఉన్నారు కానీ వాళ్ళ నాయకుడు చంద్రబాబు నాయుడు గారిని
అక్రమ కేసు బనాయించి జైలుకు పంపిస్తాం సరికాదని శాంతియుతంగా రోడ్డుపైకి వచ్చి వాళ్ళ నిరసన వాళ్ళు వ్యక్తం చేస్తున్నారు. అంతే తప్ప ఎక్కడ లా అండ్ ఆర్డర్ సమస్య మేము క్రియేట్ చేయనే చేయలేదు. అది చంద్రబాబు నాయుడు గారు ఆనాడు జ్యుడిషియల్ రిమాండ్కి వెళ్ళేటప్పుడు కూడా నాకు చెప్పారు, మన పోరాటం ఆగకూడదు కానీ శాంతియుతంగా చేయండి, పబ్లిక్ ప్రాపర్టీ డిస్ట్రాయ్ చేయొద్దు, ప్రైవేట్ ప్రాపర్టీ జోలికి వెళ్ళదని మాకు చెప్పారు. దానికి ఇప్పుడు కూడా తెలుగుదేశం పార్టీ కట్టుబడి ఉంది. ఆల్రెడీ పర్మిషన్స్ అప్లై చేశాం, ప్రభుత్వానికి ఇంటిమేట్ చేశాం, రేపు సుప్రీంకోర్టులో కూడా హియరింగ్ వస్తుంది. ఎంత అయిన తర్వాత తప్పనిసరిగా నేను వెళ్తాను, యోగలం తొందరలోనే ప్రారంభిస్తాను. ఓకేనా? థ్యాంక్ యూ. మీడియా మిత్రులందరికీ నమస్కారం. డిసెంబర్ 3, 2009 శ్రీకాంతాచారి అమరుడైండు. ఈరోజు డిసెంబర్ 3, 2023 4 కోట్ల తెలంగాణ ప్రజలు విలక్షణమైన తీర్పు ఇవ్వడం ద్వారా తెలంగాణ రాష్ట్రంలో ప్రజాస్వామ్యాన్ని పునరుద్ధరించి శ్రీకాంతాచారికి ఘనమైన నివాళులు తెలంగాణ ప్రజలు ఇచ్చిండ్రు. కాంగ్రెస్ పార్టీ తరఫున కూడా మళ్ళీ తెలంగాణ ఉద్యమంలో అమరుడైన శ్రీకాంతాచారికి నివాళులు అర్పిస్తూ తెలంగాణ ప్రజలు ప్రజాస్వామ్యాన్ని పునరుద్ధరించడానికి కాంగ్రెస్ పార్టీని గెలిపించి శ్రీమతి సోనియా గాంధీ గారికి కృతజ్ఞతలు తెలిపే అవకాశాన్ని కాంగ్రెస్ పార్టీ నాయకత్వానికి ఇచ్చినందుకు తెలంగాణ ప్రజలకు కృతజ్ఞతలు తెలియజేస్తున్నా. ఎందుకంటే ఈ ప్రజల యొక్క ఆకాంక్షల్ని, ఆలోచనని, వాళ్ళ యొక్క ఆకాంక్షల్ని అమలు చేయడానికి ఈ తీర్పునివ్వడం ద్వారా కాంగ్రెస్ పార్టీ బాధ్యతను గుర్తు చేసిండ్రు, బాధ్యతను పెంచిండ్రు. శ్రీమతి సోనియా గాంధీ గారికి కృతజ్ఞత తెలుపుకునే విషయంలో ఆనాటి ఉమ్మడి హైదరాబాదు రాష్ట్రం ముద్దుబిడ్డ మల్లికార్జున్ ఖర్గే గారి నాయకత్వంలో భారత్ జోడో యాత్ర కన్యాకుమారి నుంచి కాశ్మీర్ వరకు 150 రోజులు 4,000 కిలోమీటర్లు, ముఖ్యంగా తెలంగాణ రాష్ట్రంలో 21 రోజులు భారత్ జోడో యాత్ర ద్వారా మా నాయకుడు రాహుల్ గాంధీ గారు మాకు స్ఫూర్తిని నింపి తెలంగాణ ప్రజలకు విశ్వాసాన్ని కల్పించి తెలంగాణ ప్రజలతో శ్రీమతి ఇందిరాగాంధీ గారు, శ్రీ రాజీవ్ గాంధీ గారు, శ్రీమతి సోనియా గాంధీ గారు, రాహుల్ గాంధీ గారు, ప్రియాంక గాంధీ గారికి రాజకీయ పరమైన అనుబంధం కాదు, కుటుంబ అనుబంధం ఇది. ఈ కుటుంబంలో మేము కూడా సభ్యులము. మీకు ఏ అవసరం వచ్చినా, ఏ కష్టం వచ్చినా, ఏ సందర్భమైనా మేము మీ తరఫున ఉంటాము, కొట్లాడతాము. మేము తెలంగాణ